นี่ก็เป็นภาคตะเว็นขึ้นบริเวณไฮ่นาบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ในตอนเช้ามื้อนี้ผู้ข้าพระนครผสม มาบริเวณนาหว่านบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตอนเช้ามื้อนี้บรรยากาศก็ลมพัดเย็นพี่น้อง ทำท่าสิบ่มีฝนตกเด้ อยู่บริเวณทุ่งไฮ่ทุ่งนา บ้านโคกสะอาด คำข่า เต่างอย บรรยากาศตอนเช้ามื้อนี้ก็เบิ่งแล้วก็ตะเว็นก็ขึ้นมาปกติ แต่มื้อนี้บ่ได้ครึ้มฟ้าครึ้มฝนเด้อมื้อนี้ อากาศแจ้ง เมื่อวานนี้ เนื่องจากเมื่อวานนี้ตัดข้าวตัดหญ้า ว่าง่าย นาหว่านบ่ได้ตัดได้ บ่ตัดบ่ได้ได้ บ่ตัดเพิ่นสิ ข้าวสิบ่ขึ้นพี่น้อง มื้อนี้ก็เลยเอาภาพบรรยากาศในนาหว่านมาให้เบิ่งมาชม แต่นี่คือเป็นภาพนาหว่านแหละพี่น้อง ตอนเช้ามื้อนี้ผู้ข้าก็เอาบรรยากาศในเส้นทางผาแด่นเต่างอย หรือบ้านโคกสะอาด คำข่า มื้อนี้ ตอนเช้าพี่น้อง มื้อนี้ข้ามาไฮ่มานาเด้ มาคอยไฮ่คอยนา ตอนเช้ามื้อนี้ แล้วก็เอาตะเว็นสวยงามมาให้เบิ่งมาชม แต่ตะเว็นขึ้น อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย เส้นทางผาแด่นเต่างอยนี่ก็ รถก็เล่นผ่านประจำนะ เส้นทางเจ้า เส้นทางหลักเนาะ คนปีนี้เห็ดออกพี่น้อง เห็ดออก เห็ดละโงกออกหลายได้ปีนี้ อยู่ตำบลนาตาล รู้สึกว่าเห็ดออกหลาย คนก็ไปหาเห็ดแต่ละมื้อแต่ละมื้อ บางคนหาเห็ดคู่มื้อได้ ผู้บ้านด่าง ตำบลนาตาล เส้นทางผาแด่นเต่างอย มื้อนี้ผู้ข้าปานคำผสมกะ มาเอาภาพบรรยากาศอันนาหว่าน นาหว่าน ให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมพี่น้องนี่ นาหว่านนี่ตัดเมื่อวานนี่ได้ วันนี้ก็เพิ่นก็เริ่มจะโผล่ขึ้นละ อันนาหว่านอันนี้ก็ได้ ผู้ข้าเอาใส่เครื่องมาตัดพี่น้อง ตัดให้มันข้าวขึ้น ถ้าเฮาบ่ตัดเพิ่นก็บ่อยากขึ้นได้ข้าวนี่ก็ได้ หญ้าสิอันหลายกว่าข้าวว่าง่าย พอเฮาตัดแล้วมันก็ข้าวก็สิขึ้นให้เห็นได้ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งตะเว็นแล้วก็พาเบิ่งข้าวในนาหว่านพี่น้องนี่ ข้าวนาหว่านได้นี่ ตะเว็นก็ขึ้นสูงเติบบ่ละ อันนี้ สูงเติบบ่ได้ อันตะเว็นนี่ก็ได้ แต่ว่ายืนนี่ก็ลมเป็นลมๆ อยู่ได้ ลม อาการลมเป็นหนาวๆ ปานยามหนาวโลดพี่น้องนี่ เบิ่งแล้วก็ปานยามหนาวนะ ที่จริงหน้าฝนได้ หน้าฝนนั้นมีอาการลมๆ เป็นตะเว็นขึ้นมา สิได้กินข้าวอยู่บ่พี่น้อง ปีนี้เบิ่งแล้วนี่ มันบ่มีน้ำในนาพี่น้องได้ ตกลินพอกระเทิน บ่พอได้น้ำในนาเลย บ่พอใช้น้ำพี่น้องนี่ เบิ่งแล้วก็เฮ็ดนายากพี่น้องปีนี้ เฮ็ดนายากได้ อันนาทางตำบลนาตาลนี่ อำเภอเต่างอยนี่เฮ็ดนายากนะ เนื่องจากฝนบ่คือเก่าพี่น้อง ฝนฟ้าบ่คือเก่าแล้วเดี๋ยวนี้ ฝนฟ้าบ่คือเก่า ต้นๆ ปีนะคืออยู่พี่น้อง ปลายปีมาแล้วมันบ่คือนี่ บ่คือว่า อันสิมีน้ำใส่ไฮ่ใส่นาเด้ เบิ่งแล้วนี่ ข้าวก็บ่อยากงามปานใดเนาะ เนื่องจากฝนฟ้าบ่ดีพี่น้องนี่ ผู้ข้าปานคำผสม เอาภาพบรรยากาศในไฮ่นาบ้านโคกสะอาด ตำบลนาตาล มาให้เบิ่งมาชม มาเว้าเรื่องฝนบ่ตกพี่น้องนี่ บ้านอื่นเมืองอื่นตกอยู่บ่อนเนาะ แต่บนนาตาลนี่ฝนบ่เป็น บ่คือเด้พี่น้องเอ้ย ตกพอดีเหย้าเห็ดออก ว่าง่ายนี่ ตกกับพอดีดินชุ่มพอดีเห็ดออกเด้ แต่ว่าเรื่องไฮ่เรื่องนานี่หั่น หาน้ำในไฮ่นานี่บ่มีแล้วพี่น้อง มีแต่หญ้านี่แหละนี่ มีแต่หญ้า ในไฮ่ในนาในน้ำบ่มี ก็เลยทำให้ผลข้าวก็บ่อยากงามปานใดเด้ นี่แหละคือเป็นภาพนาหว่าน หรือว่าตะเว็นกำลังขึ้นอยู่บ้านโคกสะอาด ตำบลนาตาล หรือว่าเส้นทางผาแด่นเต่างอย ตอนเช้ามื้อนี้ผู้ข้าปานคำผสม พามาชมนาหว่านกะ แล้วกะตะเว็นกำลังขึ้นพี่น้อง